আপন বইনরে বিয়া করিলিছে আপন মার পেটর ভাইয়ে। কত বড় শুয়োর আর কত বড় বেজাত, বেদিন, বেমুরত, বেখাসলত। হেমান জানোয়ার, বলদ, গরু, শুয়োর। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, আইজ তারে মোটামুটি খালি ফাটাফাটি, ফাটাফাটি টুকরা ছাড়মু। আইজকুর ভিডিওর মাঝে খারাপ পাইও না। আইজকুর গাইলর লাগিন সবর গেছে ক্ষমা চাইয়ার, আইজ গাইল ছাড়মু মোটামুটি মিস নাই, বড় বেসুদামি গাইল ছাড়া ছাড়মু। ভিডিও স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, এর বাদে মাতিয়ার। আপন বইনরে বিয়া করছে, বিয়া করিয়া ভিডিও বানাইছইন, বানাইয়া তারা ছাড়ছইন। আমি আপন ভাইকে বিয়ে করছি, এটা আপনাকে কোনো সমস্যা আছে? আমি আমার আপন মার পেটের বোনকে আমি বিয়া করছি, সংসার করতেছি। আপনার কোনো সমস্যা আছে এখানে? না, আমাদের কোনো সমস্যা নাই। তো নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আপনারা এগুলি কি বলতাছেন? আপনারা এখানে সমাজে থাকতে পারতেছেন এগুলি কইরে? অবশ্যই, আমরা এই বোন, এই বোন, আসলে এগুলি কি, আপনার কি আমাদের সমাজের কলঙ্ক তো মনে হইতেছে? দেখছো নি স্ক্রিনর মাঝে ভিডিও ক্লিপ? খুব বরদাস্ত করার মতন আছে নি? মামুলি খালি থুড়া ভিউ পাইবার লাগিন কত মানুষ সরু, খারাপ, গরু, বলদ, অশিক্ষিত, বেমুরত, বেমুনাফিক অইছইন। মামুলি ভিউ থুড়া পাইবার লাগি। অত বড় একটা সম্পর্ক ভাই বোন বুঝবাইতরায় নি? তাও আপন মার পেটর ভাই বোন, অত বড় সম্পর্ক, ভাই বোনের সম্পর্কর মাঝে কত বড় অপমান উঠাইছইন। বেইমানি তকমত নি, হাছা তকমত নি, জানিয়া না, কিন্তু তারার মুখর মাত, তারা ভাই বোন, তারা সংসার করতা, মাইনষর কিতা অসুবিধা? ও শুয়োর অকল, হেমানর হেমান, বলদর বলদ। তোর ইতা বাল বানাইতে তুই বানাইছস, বানাইয়া তোর মোবাইলো রাখস না, তুমরার যদি একটা খাউজানি, চুলকানি বেমার যদি অয়, ভিডিও বানানি। তুমরা সোশ্যাল মিডিয়াত ছাড়িয়া কিতা লাগিন, এই ভাই বোনের সম্পর্ক যেগু ইগুরে অপমান কররা, বদনাম কররা? মুড়া হুরইন দি তুমরারে বাইড়াইবার লাগিন কুনু মানুষ নাই নি? খাউসর ঠেলা জানে কর নানি, মোবাইলর ভিতরে হামাইয়া খেছিতাম হালার বলদর বলদরে। হালার শুয়োর অকল। কিলা দুয়োগে বানাইলা অউ ভিডিওগু? তুমরা হায়া শরম মানে, ইগু যে বেটা যেগু বলদ, বলদ সুদা, বলদর বলদ। তুই তো তোর মারেও বিয়া করিলিবো, বইনরেও যদি বিয়া করিলিছস, তো হালার হালার হেমান। ফুড়িগু যদি আপন ভাইর লগে বিয়া বইছস, তো বাপর লগেও বিয়া বইতে পারবে। তুমরার সম্পর্কর কুনু চিন নাই নি, চিন গন্ধ নাই নি? তুমরার চকুর মাঝে শরম আল্লায় দিছইন না নি, শরমর যেন পর্দা যেখান আছে, ইখান কিতা ফাড়িলিছো নি? মামুলি ভিউজ পাইবার লাগি যে তুমরা যেন অত হুরু আর লজ্জিত যেন কাম যে শুরু করি দিছো, অত বেহায়া আর বেপর্দামি কাম শুরু করছো, খালি থুড়া ভিউ পাইবার লাগি। সমাজর মাঝে মাইনষে ইতা দেখইন না নি, তুমরা কান্দা কাছাত মানুষ নায় নি, তুমরারে ধরি হুরইন দি বেড়াইতে পারইন না নি? ইতা জিনিস করতা না, কেনে কও চাই? খারাপ কররা যেন এর লাগি তুমরারে মোটামুটি ইতার মাঝে সাপোর্ট করবা। আর তো মাইনষে দেখি ইতার ভিডিও পাওয়া মাত্র ইতা ইয়া 1 million, 2 million views, share, ইতা হাজার হাজারে শেয়ার অই যার। খারাপর লাগিন কইয়ার না, বাদ জিনিসর মাঝে তুমি সাপোর্ট করো কিতা লাগিন? ইতার দেখা, ভিডিও দেখা মাত্র ব্লক মারো না কেনে? হ্যাঁ, ইতার তুমি কমেন্ট করার দরকার কিতা? লাইক শেয়ার করবার কাম কিতা তুমার? দেখরায় খারাপ জিনিস করের, কি জাত বাদ আর কি জাত অপমানিত কাম করা শুরু করি দিছো। ভাই বইনর সম্পর্ক, মা ফুয়ার সম্পর্ক, বাপ ফুড়ির সম্পর্ক, কুনুটা তো চিন মনো নাই। খালি ভিউ পাইবার লাগিন মোটামুটি অউ ইতা বেপর্দামি ভিডিও আর বেলজ্জিত কাম শুরু করছইন। শুয়োর অকল জুতা দি বেড়িয়া ঠিক করিলিবার জানো কর, খালি যদি আতর মাপো পাইতাম। বিয়ার তাইশ মারি দিন, বেটিগুরে দেখা যায়, কনে কয় অগু তাইর ভাই, কনে কয় তাই বিয়া বইতো, ফুড়িগুরে উরুলিয়া বই যায়। তুমরা কি জাত সিনাল বেটিন বে? যে বিয়ে করবে, সে আমাকেও পাবে, আমার একটা সুন্দর একটা মেয়ে, তাকেও পাবে, একতলা একটা বাড়িও পাবে সে। স্বামী মরে যাওয়ার পরে জীবনে ভাবছিলাম যে জীবনে আর বিয়ে করব না। এখন যেহেতু মেয়ে বাবার জন্য অনেক কান্নাকাটি করছে, এই জন্য মেয়ের জন্য বিয়েতে দ্বিতীয়বার মত দিচ্ছি। আল্লার আল্লার বেহায়ার বেহায়া অকল। সমাজ বিরোধিতা কাম তুমরা ইতা করিও না রে, ইতা করা তুমরার লাগি নানি বউত খারাপ অইযিবো। মাইনষরে ইতা দেখাইয়া তুমরা কিতা ভাবো? মাইনষে ভাবে ইতা হাছা, তুমরা তো ইতা অভিনয় কররায়। তুমরা ইতা জিনিসর মাঝে মাইনষে হাছা ভাবে, তুমরা তো অভিনয় কররায়। তুমরা কও না কেনে ভিডিওর লাস্টে যেন আমরা ইতা অভিনয় করিয়ার? অভিনয় কররায় করো, ইতা সম্পর্ক দিয়া কিতা লাগি কররায়? যে জিনিস হুনা মাত্র মাইনষর শরীলো আগুন জ্বলে, শরম লাগি যায়। আল্লার হালার নাফাক অকল। অইন্য দিন ইতা অভিনয় করিও না, জীবনর লাগিন অভিনয় করা বাদ দিলাইবায়। জুতার বাড়ি, মাইনষরে সবরে কইয়ার, ইতার ভিডিও সাপোর্ট করিও না, ভালা লাগিন কইয়ার, ইতা সমাজ বিরোধিতা কাম কররা, ইতা শর্মিন্দা, অসম্মানী কাম, বেপর্দামি কাম শুরু করি দিছে। ভিডিও শেয়ার করো, অতারে দেখাই দেও যে তারারে এই ধরনর ব্যবহার আর এই ধরনর গাইল আর বেইজ্জত করছি। হায়া শরম থাকলে অইন্য দিন ইতা ভিডিও বানাইতা না।